ఒకటే రూమ్ ఉంటే అన్న సుట్టపడొచ్చి ఎక్కడ వండాలి? అమ్మాయి ఆ ఇంట్లో ఉండే తల్లి ఆడపిల్లలు స్నానం చేస్తే బట్టలు ఎక్కడ మార్చుకోవాలి? వాళ్ళు స్నానం చేసిన తర్వాత వాళ్ళ ఆత్మగౌరవ సమస్య కాదా? ఎంత ఇబ్బంది అవుతుంది? కాబట్టి 2 బెడ్రూమ్ల ఇల్లు కట్టాలి అని నిర్ణయం చేస్తాం. అది ₹1 కూడా దాంట్లో అప్పు లేదు, 100% ఫ్రీ. మేము మెల్లగానే కడతాం. నీ ఎలక్షన్ కూడా అబద్ధం ఆడక నేను కరెక్ట్ చెప్తున్నా. సంవత్సరానికి 2 లక్షలు 3 లక్షలే కడతాం. కానీ ఆ కట్టిన ఇల్లు ఆ పేదవానికి ఇస్తే 2 తరాలకు 2 పీఢీలకు వాళ్ళకి ఇంటి బాధ పోవాలి. భవిష్యత్తులో కేసీఆర్ గారు 2018 డిసెంబర్ 11 తర్వాత గెలిచిన తర్వాత పేదవాడికి ఎక్కడ జాగా ఉంటే అక్కడే 5 లక్షల రూపాయలు ప్రభుత్వం ఇస్తుంది, అక్కడే ఇల్లు కట్టుకోవచ్చు. సొంత స్థలంలో డబుల్ బెడ్రూమ్ ఇళ్ల నిర్మాణం కోసం ఒక్కొక్కరికి 3 లక్షల రూపాయల చొప్పున ప్రభుత్వం ఇవ్వబోతోంది. నియోజకవర్గానికి 3,000 ఇండ్ల చొప్పున కేటాయిస్తోంది. ఈ ఆర్థిక సంవత్సరంలో డబుల్ బెడ్రూమ్ ఇళ్ల నిర్మాణం కోసం 12,000 కోట్ల రూపాయలను ప్రభుత్వం ప్రతిపాదిస్తున్నది.